যৌতুক দিয়ে নিবে, জামাই, আঁরা জামাই লইতাম না। আঁরা যৌতুক দিতাম না, লইতাম না। বুঝছো না? দেহাইয়ুম বলদি আলকরণ এলাকার মধ্যে উগ্গা র‍্যালি গরের, তাও গরের, আঁরা অনরে ইবা দেহাইয়ুম, অনরা একটু আঁরার উয়ারে থাকন। দর্শক, শুধু এই জাগা দেহাই এডে ন, এই যে আলকরণ নামে এক্কান জাগাত এডে এই যে গরুর র‍্যালি চলের, আঁরা দেখির ফোয়াছা বেগ্গুন একদম উৎসুক তারা বেগ্গুনে। আঁরা তারার র‍্যালির ব্যাপারে আঁরা একজনর লয় হতা হইয়ুম। আলকরণত আঁরা সর্বপ্রথম এই চট্টগ্রাম শহরত আলকরণত আঁরাই র‍্যালি হন, গেঞ্জি হন, টি-শার্ট হন, আঁরা এগুন বানাইছি। ইবার দেহাদেহিত পুরা চট্টগ্রামত প্রতিটা এলাকাত এইভাবে গরুর র‍্যালির মাধ্যমে এইভাবে গেঞ্জি, টি-শার্ট, বেক কিছু বানাইয়ে। আঁরা ইবার ক্রেডিট হিসাবে ন লই। আঁরা ইবার ক্রেডিট হিসাবে ন লই। আঁরা মনে গরি দে, আঁরার দেহাদেহি অন্য কেউ সোচ্চার অইয়ে, অন্য এলাকা সোচ্চার অইয়ে, একমাত্র এই যে আঁরার এই র‍্যালির উদ্দেশ্য অইলদে, এই যে আঁরার বইন অক্কলর বিয়ে দিলে, এই যে হঅর বানাইলে, তহন গরু ফাডন ফরে। এহন যার বাফেরত্তুন আছে, ইতে শখ গরি ফাডক, ইবা অন্য বিষয়। কিন্তু যার বাফেরত্তুন নাই, এই বাফে কি হালায় গরু দিব? আঁরা এই প্রথাগান চট্টগ্রাম শহরত্তুন আঁরা বিলুপ্ত চাই। আঁরা এই র‍্যালিত্তুন উগ্গা বার্তা দিতাম চাই, ইবা অইলদে, আঁরার ভাই অক্কলর উদ্দেশ্য অইলদে, যে মাইয়ারে 20 লাখ টিঁয়া দি বিয়া গরন ফরিবো, এইল্লা মাইয়া বিয়া গরনর দরকার নাই। এবং আঁর বইন অক্কলরে হইয়ুম দে, যে ফোয়ারে বিয়ার ফর গরু দন ফরিবো, ছঅল দন ফরিবো, এইল্লা ফোয়ারে বিয়া ন গরিবেন। এই র‍্যালি অইলদে বেগ্গুনর উচ্ছ্বাস, আনন্দ উচ্ছ্বাস, যৌতুক বিরোধী। তারা হইতো চার, বার্তা দিতো চার সমাজর মধ্যে তারা যৌতুক প্রথা ইবা বন্ধ গরিবার লাই। আঁরা আরেকজন মুরব্বির লয় হতা হইয়ুম। আঁরা ফতি বছর ন্যায় এবারও আঁরা আল্লাহর রহমতে টি-শার্ট বানাই এবং ছোট ছোট ফল লইনে আঁরা খুব আনন্দ উল্লাস গরি। আঁরা প্রধানত যৌতুক বিরোধী, আঁরা যৌতুক লইতামও ন, যৌতুক দিতামও ন, এই অইল শেষ কথা। শুধু ফোয়াছা ন, এডে মাইয়াফোয়াও অংশগ্রহণ গইজ্জে, বউত মাইয়াফোয়া দেহা যার। আচ্ছা, আঁরা উগ্গা মাইয়ার লয় হতা হই। আঁরা যৌতুক দিতামও ন, লইতামও ন। বুঝছো না? দর্শক, মাইয়াফোয়া যিয়ান জানাইয়ে, ইতারাও চাদ্দে যে যৌতুক প্রথা ইবা বন্ধ গরিয়েরে একেবারে যাতে বন্ধ অই যাগই, এই এতল্লা বলিয়েরে তারা বেগ্গুন তারার এলাকার মধ্যে বেগ্গুন আনন্দ মিছিল গরের। দর্শক, আঁরা এতক্ষণ দেহাইলাম বিভিন্ন বয়সর মানুষ বেগ্গুনে তারা জানাইয়ে এই যৌতুক প্রথারে যাতে বন্ধ অই যাগই। আসলে তারা সমাজে বার্তা দিতো চার যাতে মাইয়াফোয়া বিয়া দন বা ফোয়ার লাই বউ আনন, তারা যাতে হনো ধরনর যৌতুক ন লয়, হউর বাইন্যা যেসব গরু ছঅল দন ফরে ইন যাতে একদম টোটালি বন্ধ অই যাগই।